학교를 안 갔어 정말이야 믿어줘 내 얘길 들어줘 일부러 그러는 게 아니야 내 얘길 들어봐줘 소금을 기다리던 일요일 길 바꾼식 휘요미 1 더하기 1은 필요 없지 난 벌써 요금 600원 어린이 쉬지 않고 다닌 8개월 꿈을 위해 학교를 뒤로 집자던 새끼 상을 깨워봐놀 오늘도 무대 위로 구별 시간 몇 가지를 썼어 경고 시간 수학 시간 부족한 걸 더하거나 부습관 빼주는 심사에 어떡해 일시방에서 전팀 대신 연출 사인팬들의 편디를 읽고 운동장에서 축구공 배신 음원 차트의 상단을 차지 하하 하하 학교를 안 갔어 하하 하하 학교를 안 갔어 I'm not going back to school I'm not going back to school 하하 하하 학교를 안 갔어 안녕 오랜만 난 노래와 너네만 생각하며 오늘만을 손꼽아 기다릴 로레라이 내 즐거운 상상 같은 삶 난 항상 감사하며 솔직한 이야기를 써낸 감사로 대신할게 당신 MP3 신입사원 면접에 잃었어 여기 나 빼고 나처럼 밝아서 별 볼일 없어 고조리지마 전곰음밥처럼 별난 리리컬 등록금 걱정 없이 부모님의 등 허리를 펴 M.P.O.T.C.C. 대신 C.F 내 성적표에 넣는 D.F 핸본처럼 흔한 기계 같은 삶을 살고 싶지 않아 대학 졸업장 없이 상장 기업계약서에 사인해 사인형을 부모꾼이 사인해 랩과 음악 사이에 작게 들리는 사이렌 내 성적표에 넣는 중 엑소가 작고 하나님의 형사는 학교에 나가서 학교에 나가서 엄마의 형사는 엄마가 선생님을 돌아가서 나의 학교에 나가서 근데 이 노래를 듣고서 말하니 성적인 예수야 책상을 바차고 일어나 그런 예수야 뚝불로 세수하다 후회해 매 순간 하고 싶은 일, 가고 싶은 길로 매번 갈 순 없어서 오늘도 마음만은 학학학학학 학교를 안아서 역시 이수웅, 황예라영 퍼포먼스가 역시 최고의 무대였습니다 멋졌습니다